สบายดีเด้อครับทุกคน ไปปลาส้ม วันนี้ตอนเช้าวันอาทิตย์ ซื้อกับข้าว แหกมันปลาส้มเรียบๆ กัน มาซอยเด้อ ไผบอกให้อ้ายเจ้าเด็ดสำลีเลย เป็นหยัง จะตายเลย ผู้นอนอยู่รถผู้ เบิ่งบ้านเด้อ ตื่นบ่นอน ระคายปาก ใช้ลูกสาวด้วยจ้ะ ในรถก็ชอม โอ้ สิมาขายแนวใด ขายปลาตายสิเบ้า ถือถ้อยแน่ พังห่านเด็ดสมาเล่แล้ว กูจะตื่น สิซื้อเลยซื้อ บ่ได้ปากกัน บ่ได้ขายเนี่ย ตาย ไปไหน เอาท่านจ่ายบอก สิมาขายหรือสิมาไล่ลูกค้า อย่ามาไล่ เดี๋ยวว้าว เสียงคน ก็งามนั่นเด้แล้ว แป๊บนึงเด้อ โอ้ย ซื้ออะไรเนี่ย มะเขือเหรอ พวกเฮ็ดแกงเขียวหวานมาขาย อันยังสาม ซี้นงัว ซี้นหมูเด้อ เอาไปเฮ็ดกินเองมั้ง มา เกลืออะไรถุงหนึ่งไหม ต้องเลือกไหม เอาบ่เกลือเด้อ 20 บาท โอ้ กะต่าก็บ่ได้เอา เก็บหน่อยนะ กะต่า เกลือเด้อ ซื้อหลายๆ นะเกด มึงก็ซื้อหลายๆ นะ กูได้ขายดีนะ หลายแล้ว ค่ะ แต่มันจะสิเด็กสมาเลย อ้าว เฮ้ย โอ้ย ป้าไปเลย ปลา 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 ปล่อย ปล่อยโลด ปล่อยบ่ แม่นอีกแล้ว โอ้ย ทางข่าวว่านางว่าให้ซื้ออิหยัง อยู่แต่ห้านอันนี้แหละ ข้าวจี่เดิมๆ นะ อยู่แต่ข้าวจี่เดิมๆ หม้อ เอาน้ำเต้าหู้ เอาน้ำเต้าหู้มา เอาได้ไหม ตั้งโทษไข่ดาวก็ได้ โอ้ยนาง ตะเวนมันบ่ขึ้นซื่อๆ มันเมฆหลาย มันแล้ว แต่ก็คือแดดออกอยู่ได้มา คือสวยอยู่คู่มื้อ ข้อยซื้อเมื่อเทื่อนั้นน่ะบ่ได้กินซ้ำ ถ้าแช่ไว้ในตู้ก็เสีย แล้วบ่ได้กิน แล้วว่าสิมาเว้าว่ามันแซ่บบ่แซ่บก็เลยบ่ได้เว้า แค่นี้สิเอามาซีมะลี ดีแล้วจะบ่ได้วิจารณ์ ให้เอา ว้าวบ่ อันนั้นก็บ่ได้กินเมื่อก่อนกะ เอา ก็น้ำเต้าหู้อบแล้วแม่น เอาบ่ มันก็เอา ก็บอกเอาน้ำเต้าหู้ แต่แนวกินจับๆ แจ๊บๆ เลยพี่น้อง ส้มปลา ขอบคุณค่ะ โอ้ย มาตักที่แล้ว ทำอะไร มันแต่วันจันทร์ ถ้าสิกินข้าวเมียบ่ต้องงอก มา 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 ทันแล้ว บักพริก แม่ใหญ่นี่น่ะ พริกกระเพาะเขากินแต่บักพริก อ้าว อยู่นี่มันหมดเลยเนาะ เอาแต่บักพริกไปรอบใดก็ได้ อันที่มันพริกก็ต้องคือ บ้า แหวก สิมาแหวกขายปลา ปลาเด้อ ปลาดุก ปลาดุกก็มี ปลานิลก็มี ตายแล้ว แบบบ่ต้องฆ่า เมือละคั่วกินโลด เอาซอยแหน่ เพราะฆ่ายิงแขวแล้ว บ่มีผู้ขายซอย ย่างไกลไปไกลมา เอาปลาตายมากินเด้อค่ะ ลูกสาวก็บ่ลุกบ่ ทางใจ จ่ายจนน้ำบักบาท คนหลายกันเด้อ อยู่คนหลายกันเด้อ อยู่คนหลายกันเด้อ มันยังงบหลาย นี่ก็จะมาเกลือ กระเป๋าเลยไง ยอดเงินคงทาน เพียงพอ จะเอาอะไรอีกล่ะ เอามา กล้อง มาเด้อพี่ ซี้นหมู ซี้นหมูมาเด้อ เอามา เอามา ให้ใครเดิน ลูกห่าง เอา คนย่าง ย่างเบิ่งอัน ผู้บ่าวขายอันนั่นน่ะ บ่ได้เห็นนางหนาจักเทื่อ ไป มาค่ะ ซื้อซี้นแห้งมากินแน่ลูกไผ่ นางซีบ่มักหมากมี่ กินแล้วบ่มักหมากมี่ เออ เพิ่นบ่ละ แม่ยังสิ โอ้ย หมากบักใหญ่ แล้วอันนี้ ถ้าเจ้าแต่เช้าคือบ่เห็นมาบางหันเนาะ เจ้าไปทางไหนมา ว้าว ไปกินฮอดเจ้าอยู่ได้เห็น เปิดหน้าให้เบิ่งแน่ เจ้าจักเทื่อ ข่อยบ่ค่อยเปิดเนาะ เพิ่นอยากเห็นอยู่บ่เฮ้ย เพิ่นอยากเห็นหน้าเจ้า ผู้นี้บ่ฮู้ผู้อื่น เออสิ เอฟซีอยากเห็นหน้าเจ้า เปิดหน้าให้เบิ่งแน่ เปิด ผู้กระลูกล่อปานนั้นก็บ่ไม่อยากเป็นตา เป็นได้พี่น้องให้กบอยู่ดอกเนาะ ขอบมกขอบใจเด้อที่อยากเห็นเนาะ ขอบมกขอบใจหลายเด้อ อันที่อยากให้ซื้อผักซอย เพิ่นว่ามายามใดก็บ่เห็นหน้า เพิ่นว่า คนขี้ฮ้ายจังซี่ละบ่าวข่อย คนขี้ฮ้าย ยังค่ะ เปิด อันแล้วแต่สิให้เนาะ แต่เจ้าสิเอา เอาเจ้าเลือกเอาโลด 10 บาทบัดนี้นะ แม่นแล้ว นี่ค่ะ เปิดหน้าละ 10 บาทเด้อค่ะ ใครจะได้คะ ตัดอีกยังเปิดอีกเนอะ มันเบิดมื้อนี่ก็สิเอา ถอดเลย ถอดเลย ถอดเลยเท่าไหร่มันสิเห็นเบิด เอาซ้ำนี่ซะเนาะพี่น้องเนาะ อ่ะ เธอดีเปิด ขอบใจด้วยพี่น้องเด้อ เธอดีเปิดหน้า เธอหน้าเปิดหมวก เออ อยากให้อยากเบิ่งหัวล้านลาว คอมเมนต์เข้ามา ตัดจ้างตอนนี้ได้อยู่ 10 บาทให้เบิ่งได้ อ่ะ ขอบใจเด้อ คนงามเด้อ โดย อันผู้ไทยก็งามรอคือกันเนาะ ขอบใจ ขอบใจ ที่ได้ก็ตายเองดอก ตายแทนก็เป็นไปบ่ได้แล้วหุ่น ไปบ่สามารถตายแทนไผได้เด้อ อันบอกไปว่า หยังยายจะเว้าหยัง เจ้านะว่าปีหน้าผู้สิซื้อซอย มาซื้อซอยนี่แม่นี่ ยิดล้อก็มีนี่ เกียด เกียด โอ้ จ้างบ่เปิด เด้อพี่น้องถามได้เด้อ ทอด 50 บาท ใช่ยังโหดโหดโห อยากเบิ่งแต่ว่าอันนี้เดียว 60 โลนี่ 50 บาท อย่าทันได้ถามซ้ำบอกเลย ว่ายบอกเหรอ อันนี้อบ เอ้ย อึ่งบ่อันนี้นะ เด้แต่ผู้ใดพออยากกินอึ่งแห้ง อึ่งยาง เออ อึ่งอบแห้งอันนี้นี่นะ อึ่งอบแห้ง อึ่งก็มีนี่ ยายบักแตงเด้อนะ บ่ บ่ ผู้นั้นถือกล้องแล้วก็อยากอยู่ ปลาไปใส่ บ่ นี่ แล้วกินแต่เผ็ดข้าว เต้นกันได้ปลานี่ โอ้ย ยาดี ยาดี แก้หืดก่อน ข่อยบ่กินอึ่ง ฮะ คันอันนั้น คันไหนก็เอาแล้ว มาพูด พูด แลกกัน แม่มดก็นี่ คือพวกขี้เอาไปกวาดหั่น เออ ไหนเอามาเถอะ แต่เพิ่นบ่เอาเลยนี่ มันเตียวแล้วบ่ มันลาย ซื้อเลยดิ เดี๋ยวนี้ซื้อเลย หวานบ่ หวาน เอาสิ หวาน แต่หวาน หวาน เอาหน่อยสิ เลยงอกนะ ไปขายนะแม่ อันปลาแดกปลาอีหยัง แม่ยายสี แล้วหรือบ่แม่ยายสี เอาเลยนะ มันไปจกกัดกินข้อไก่ล้วนๆอยู่ เจ้านี่บ่ที่เขาไล่ออกไปอยู่หัวดอนไปได้นะ ข้อไก่เขาเสีย ปวดแขนตายแล้วเฮ้ย มา มา หมากพริก ฮ่าฮ่าฮ่า อยากได้ตัวผู้ อยากได้ตัวแม่ เอาตัวผู้ให้ ซื้อดอกหม้อ ซื้อเลย อันนี้เพิ่นสิซื้อไปฝาก ยายหลอด สั่งใส่เลยยุงมาก เออ ยังดำๆ ยุงมาก ตัวเท่าใดน่ะ ตัวหนึ่ง 200 อ๋อ เอาบ่ อยากได้อยู่ เฮ้ย ผัวโตอยากได้อยู่เสือ บ่ได้คือ อันเล็ก ยังลูกกระจอดอยู่ นั่งเบิ่งผักกระจอดอยู่ กางเกงเด้อ กางเกงเด้อ ยุ้มละ 5 บาท ยุ้มละ 5 บาท กางเกงในผู้น้อยผู้ชาย ผู้น้อยผู้หนุ่ม ยุ้มละ 5 บาทเท่านั้น อุ้ย เอาหมดนี่ยุ้มหนึ่ง นะ ตุ้ยกูว่าขายหมูได้ล้าน 3 ล้านกว่านั่น ซื้อกางเกงในได้สองโต คือบ่มาซื้อเอา เขาเจ้าขายเป็นยุ้มนี่เนาะ แล้วคือนั่งคักทะลุ ฮะ โอ้ย แม่ใหญ่ไก่ฮ้อง ขาย 80 บาทนะ หาทงน้ำเมา เมา รถเมาไผก็บ่ได้ขายน่ะ เมาก็เมา จะเมา เมาเพื่อก่อนเด้อ รถอยู่บ่ 80 บาทน่ะ บาท เมื่อคืนคืนนะ เค้กอันเท่าใด เค้ก 50 บาท ขนมเซเว่นพี่น้องเอ้ย ขนมเซเว่นเนาะ มาขายอยู่แต่ตลาดนัด แห้งกับแพงก็อยู่เซเว่น โอ้โห 50 บาท พายใส่ข้าวโพด มา มา ถามเราแล้วก็เว้า เรียบร้อย เอากะถามกะตอบเนาะ นั่งเขานั่งไว้ซื้อเนี่ย บ่ มันแพงไปยังไง มันตำบักหุ่ง ตำบักหุ่งเนาะ กินตายแต่บู เนี่ย ปลาส้ม แล้วก็คือของหวานค่ะ เติมความหวานค่ะ คนที่ขาดของหวาน นั่งเขานั่งอยากกินหยังกิน ตำบักหุ่งในบักกะทินนั่นแหละกินนะ เจ้าค่ะ ก็ได้ราคา ได้แต่บักเขือกับผัก จ้างเปิดหน้าให้เลยเด้อพ่อใหญ่ละ 10 บาท อย่าลืมโอนมาให้ข้อยเด้อ 10 บาท ขนาดเปิดหมวกเพิ่นว่า จะแม่นหญ้าหลายไปซื้อ เนี่ย ยังเหยียบตีน ใครแน่ได้แค่นี้นะ งาม เหลือ มันรู้ ซื้อปลาบ่มาหาคนไทย เรียกไปนั่งให้ได้ว่า อะไรแล้วบ่ขาย ป๊อปคอร์น ก็ยังมีแต่ว่าเฮ้ย ถุงเท่าใด 20 บาท เอาถุงหนึ่ง ซื้อซอยอ่ะ มีเงินมีเบอร์แล้วนี่ พ่อมึงอ่ะ อุ้ย กับของงามอีหลี อุ้ย ของทำ ของทำงาม เอามาค้างครัวไว้ อยู่ อยู่บ่ อยู่ อยู่บ่ลูก เดี๋ยวเข้าตรงไหนนะ ในมะขามไม่ใช่อันนั้น ในมะขามแมงหั่นนะ มะขามแมงเขาว่า อาจจะได้มะขามแมงมาขาย นั่นแม่นแน่ผู้มีแต่มอดจ้า เขายังมาซื้อ ก็ซื้อซอยเด็ดจ่าย ซื้อซอยแน่ลูก บ่ได้มาแซ่บอะไร เจ้าขายมะขามอันนี้จ้ะ ไปเบิ่งหมากแตงสุกเนี่ยเธอ ทำถุงข้าวได้ลูก เอาไว้ขายให้เขาเจ้าไปเฮ็ดมะขามกวน เจ้ามาเหมาเอา ขอบใจเด้อขาซีน จ้า แข็งแข็ง รอมาก็มันเลย ร้านบ่ ดาวเลือกลูกแบบใดมันพอดี แต่ บ่าวเอื้อเราเฮ็ดเป็นนะ เดี๋ยวพอเนาะ ก็ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์ด้วยพี่น้อง ทุกๆการติดตามเป็นช่องใหม่ช่องเก่า ขอบคุณนะครับ ไป พ่อมันนี่กลับบ้านครับพี่น้อง ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยเด้อ ไปแล้วพี่น้อง สบายดี สวัสดีครับ